వీళ్ళంతెవరు? మన మేనపెద్దమ్మ చుట్టాలా, మన మామూళ్ళ అల్లుళ్ళ? అందుకే ఇప్పటికీ ఈ సమస్యకు పులి స్టాప్ పడకపోతే మన కింది తరం మీ మనమంగలు మునిమన్మంగుల వరకు ఏమంటారో తెలుసా? మా తాత పెద్ద ఎమ్మెల్యే ఉన్నాడంట, మా తాత పెద్ద మంత్రి ఉన్నాడంట, మా తాత పెద్ద ముఖ్యమంత్రి ఉన్నాడంట, పనికిరాని కొడుకులు మాకు ఈ గతి పెట్టిపోయిందని తిట్టుకోకుండా జాగ్రత్త పడాలి. అవునా కాదా? అవునా కాదా? ఆ గతి మన మనమంగులు మనల్ని అనకుండాలంటే టైగర్ రాజా సింగ్ గారిని ప్రధానమంత్రి చేయాలి. రాజా సింగ్ గారిని ప్రధానమంత్రి చేయాలి.